야, 좀 시끄러워. 맨날 똑같은 노래 안 지겹냐? 다른 거 좀 부르든가. 네. 롯데리아 바리바리 바게트. 형, 왜? 또 노래 불렀죠? 왜? 이거 봐요. 좋은 거예요? 뭔데? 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 노래가 너무 좋아요. 옆집에서 잘 듣고 있습니다. 혹시 괜찮으시면 여기로 연락 주세요. 김민슬! 형. 이 여자 그때 형이 이쁘다는 여자 아니에요? 얘 나랑 교양 같이 듣는데 진짜 예뻐. 와, 민수야. 와, 형 진짜 이거 이 노래 지겹게 들은 보람 있는데요? 아, 형. 이거 빨리 저장해가지고 카톡 부숴봐봐요. 그래. 와, 존나 예쁘다. 야, 웃지 말고 카톡 해봐. 빨리. 아, 그래, 써봐. 아, 근데 뭐라 보내지? 아, 이 새끼 노래 잘하는 건가? 형! 이거 봐요. 이거 못 봤어요, 이거? 이거? 이 정도면 잘 부르는 거예요. 와, 씨. 형, 소경아, 빨리. 아, 빨리, 왜요? 빨리 와봐. 좆됐어 지금. 빨리 와봐요. 빨리. 이 수레 게임인데 씨. 조용히 해. 진짜 이거. 와, 대박이다. 송영아, 이 새끼 너 꼴났지? 아니에요. 형 개쩌네요. 아니 근데 어떻게 내랑 카톡을 하면서 저짓거리를 하지? 카톡 했다고? 네 방금요. 개쩌네요 저 여자. 아 형, 이거 진짜 아닌 것 같아요 이거. 뭐가? 근데 저 여자를 잘해보려고 했는데 어떻게 카톡을 하면서 이 짓거리를 해요 진짜. 뭐가 아니야? 너도 해. 네? 형 이거 딱이에요 딱. 야, 내가 너였으면 그냥 한다. 형 이거 완전 bun가bun가 슉슉 각이라고요. 진짜? 야, 이 새끼야, 너 멍청한 거야, 순진한 거야. 아이고, 씨. 카톡하면서 저짓 하는 여자면 말 다 한 거죠. 이거 완전 못할 각. 씨 나도 한번 해봐? 존나 부럽다, 재밌어. 일단 술을 한 잔 해요. 너한테 기회예요 형. 개불. 그래, 임마. 그래.
씨발 그래. 술 좋아하시나 봐요? 아니 그냥 술자리를 좋아해요. 특히 이쁜 여자랑 먹는 술자리. 지금이 그런 술자리예요? 당연하죠. 두말하면 잔소리인데. 저도 좋아요. 진짜요? 그럼 저희 한잔 할까요? 네. 건배. 건배. 오빠 무슨 생각해요? 네. 아 너무 이뻐가지고요. 진짜 제가 처음이거든요. 진짜 이렇게 이쁜 여자랑 술 먹는 거. 정말요? 네. 응, 제가 한 잔 따라 드릴까요? 네. 근데 밀령 씨 술 너무 안 드신다. 여기 있는 술 제가 거의 다 마셨을걸요? 네. 그럼 저도 주세요. 짠! 건배. 쓰다. 뭐 써요? 이거 술 저는 맛있는데 밀령 씨랑 이렇게 먹으니까 진짜 기분 좋아서 막 술이 쑥쑥 들어가는데. 아니에요. 저도 좋아요. 아 진짜요? 응. 그러면 저희 한 잔 더 할까요? 네. 야, 저 다 마셨어요. 애인 생기게. 자, 건배. 건배. 밀령 씨 고마워요. 네? 뭐가요? 그냥 다요. 그냥 다 고마워요. 그냥 제가 이렇게 밀령 씨랑 술 마시니까 진짜 너무 기분 좋고 행복해요. 다 밀령 씨 덕분이에요. 아니에요. 진짜 오빠 노래 너무 좋은 것 같아. 진짜요? 한 번만 들려주면 안 돼요? 지금요? 응. 저 원래 이렇게 아무 데서나 술 먹고 노래 안 부르는데. 제가 밀령 씨 부탁이니까 특별히 불러드릴게요. 그러면. 진짜요? 네. Stay alive, stay alive, stay alive, stay alive with you. No. 아 진짜 너무 좋은 것 같아요. 아 진짜요? 저는 밀령 씨가 더 좋은데요. 아니 뭐예요? 밀령 씨, 제 옆에 가서 앉아도 돼요? 네. 사장님, 저기 이슬 하나 더 주세요. 예. 밀령 씨, 술 반밖에 안 드셨어요. 아 제가 술이 잘 취해가지고. 저 섭섭하게 자꾸 왜 이러지? 아 감사합니다. 여기 있는 술 제가 거의 다 마셨어요. 밀령 씨 취하면 제가 더 취했지. 응 알았어요. 밀령 씨 하이파이브. 하이파이브. 밀령 씨 어떻게 눈이 이렇게 이뻐요? 아니에요. 뭐가 진짜 손도 이렇게 곱고 이쁘고 작고 야 진짜 두루두루 다 갖췄네요. 두루미예요. 이번에 빵 터졌다. 이번에겠죠. 그게 뭐예요? 아 좋다. 저 오빠 좀 많이 취하신 것 같아요. 아, 진짜 사람 섭섭하게 하는 게 특기예요. 저 멀쩡해요. 이거 먹고 저는 안 취해요. 아 그럼 제가 좀 취할 것 같아가지고. 괜찮아.
괜찮아요. 저희 아직 안 취했어요. 저희 2차 가야 되는데. 뭐 2차는 또 나중에 가면 되잖아요. 나중이요? 나중은 없어요. 우리 엄마가 그랬어요. 오늘 일 내일로 미루지 말라고. 밀령 씨, 사람은요 나중으로 미루면 안 돼요. 오늘만 보고 살아야죠. 생각해봐요. 우리 이렇게 나갔는데 차에 찡겨 죽으면 나중에 갈 수 있을 것 같아요? 아, 근데 솔직히 차에 찡겨 죽는 건 좀 심했다, 그쵸? 일단 한잔 해요. 건배. 민영 씨 진짜 좀 많이 마시긴 했나 보네요. 저 진짜 안 되겠어요. 왜요? 저 이제 그만 마셔야 될 것 같아요. 저 가야 될 것 같은데. 안 되는데? 저 일단 화장실 좀 갔다 올게요. 네. 할 수 있다. 할 수 있다. 할 수 있다. 담배 피고 오셨어요? 네. 밀령 씨, 벌써 가시게요? 네, 가야죠. 빨리 가서 자고 싶어요. 안 되는데. 밀령 씨, 저희 좀만 더 마시면 안 돼요? 가야죠. 많이 마셔가지고. 네. 밀령 씨, 네. 저희 차고 가면 안 돼요? 네? 아, 그게 무슨 소리예요? 아니 그런 게 아니라 그 이상하게 생각하시지 마시고요. 제가 그냥 오늘 너무 좋아서 헤어지기 아쉬워서 그러는 거거든요. 오빠 많이 취하셨어요. 저 진짜 안 취했어요. 저 안 취해도 이런 말 해요. 진짜 좋으면 좋다고, 뭐 좋아서 더 있고 싶다고. 이게 술자리가 아니라도 제 말 했을걸요? 아니 저희 오늘 처음 만났는데 어떻게 그래요? 근데 처음 만나도 너무 좋아서 그냥 좋은 마음에 이렇게 그냥 같이 있고 싶네요, 계속. 그럼 뭐 잠깐 나가서 산책이나 해요. 뭐 술도 깰게요. 일단 그럴까요? 네, 나가요. 네, 일단 계산은 제가 할게요. 일단 나가 계산. 네. 오늘 즐거웠어요. 저도요. 진짜 너무 즐거워서 술이 쑥쑥 들어가더라고요. 춥다. 그쵸, 추워. 오늘은 이쯤에서 헤어지고 또 연락해요. 밀령 씨, 좀만 더 있다 가면 안 돼요? 집에 가야죠. 진짜 너무 아쉬운데? 좀만 더 있다 가요. 네. 오빠 진짜 왜 그래요? 오빠 솔직히 막 뭐 그런 이상한 생각하고 계시는 거죠? 밀령아, 솔직히 너도 나랑 하고 싶잖아. 뭘 하고 싶어요? 내숭 떨지 말고 솔직히 하고 싶으면 하고 싶다고 말해. 나도 니랑 하고 싶은데 우리 같이 하자. 야, 니도 좋고 나도 좋고 너희 좋고 매부 좋고. 오빠 그런 남자였어요? 나 그런 남자인데 너도 그런 여자잖아. 야, 그런 남자 그런 여자가 어때서 서로 좋은데. 진짜 이 미친 발정난 새끼가. 어? 야, 하려면 너 집에 혼자 가서 딸딸이나 쳐. 진짜 더러워서 병신 새끼. 밀령 씨.
좀 조용히 해줄래? 집중이 안 되잖아. 형 슬퍼서 그래요. 슬퍼서. 야, 그리고 이제 불러도 보라보는 노래 좀 그만 불러. 왜요? 이거 하늘 풀 때가 이거밖에 없는데 어떻게 하라고요 저한테? 아, 병신지. 아 형, 이거 야동 아니에요? 야, 이런 거 본다고 이런 것도 이해 못 해줘요? 이거 야동 아니야. 영화야, 이 새끼야. 극장전. 아 그래요? 홍상수 감독의 극장전. 아 이거 좋은 영화네. 교양 과제. 네, 형 봐요. 계속. 감탄문 써야 돼. 네. 그니까 좀 조용히 해줘, 제발. 알겠어요. 야, 미수야. 또 왜요? 이거 그 소리 아니냐? 또 무슨 소리야? 저 조용하게 있었는데. 아니, 어제 옆집 여자의 아, 신음소리. 그만해요, 그만해요 좀. 아씨, 좀 들어봐봐 임마. 아 왜 계속 놀려요? 아 뭐 이거 야동 맞네요 진짜. 이거 영화 맞아요 진짜? 아, 조금 더 들어봐봐. 뭐야 이거? 야, 걔 나랑 교양 같이 됐잖아. 네. 그래서 이 영화 본 거 아니야? 그러면 그때 그 들은 소리가 이 소리라고요? 야, 그리고 너 그때 걔 그 짓거리 할 때 카톡하고 있었다며. 네. 야, 솔직히 그 짓거리 하면서 카톡을 하는 게 말이 되냐? 그쵸? 저도 그게 좀 이상하긴 했어요. 그러면 뭐지? 이 소리예요? 나도 그게 말이 안 된다 생각했단 말이야. 잠깐만. 너무 좋고 싶어 정말로. 야, 맞네 이 새끼야. 좋고 싶어. 어떡해요? 아씨! 형 또 노래 불렀어요? 뭐? 아, 이거 봐요. 나쁜 거예요. 아씨!